หลายๆ คนก็ถาม สมาธิเฮ็ดจั่งใดสิถูกต้อง เฮ็ดจั่งใดสิสงบเร็ว นั่งท่าใดจั่งสิดี ถ้าอยู่บ้าน สำหรับผู้เข้าใจคำว่าสมาธินี่ต้องนั่ง ต้องยืน ต้องเดิน ต้องนอนนั่นน่ะ สมาธินั่นแปลว่าจิตตั้งมั่นในความสงบ อันเป็นอารมณ์อุเบกขา คือมีให้ถึงความว่าง อันหาประมาณบ่ได้นั่นเอง หรือสิเว้าอีกอย่างหนึ่ง คำว่าสมาธิเป็นจิตตั้งมั่นในความว่างอันหาประมาณไม่ได้ หรือจิตตั้งมั่นในความสงบอันเป็นอารมณ์เดียวนะ หรือเอกัคคตารมณ์นั่นแหละ แปลหลายๆ ให้เข้าใจมันทะลุหากัน สมาธิบ่ได้เกี่ยวกับท่า บ่ได้เกี่ยวกับท่านั่ง ท่ายืน ท่าเดิน ท่านอน บ่เกี่ยวกับท่าใดๆ ทั้งสิ้น แต่ว่าบาดนี้สำหรับผู้ที่ถามว่านั่งท่าไหนจึงจะถูก จึงจะดี ถ้านั่งอยู่คนเดียว อยู่ที่บ้านของเฮาเอง ท่าสบาย คำว่าท่าสบายสินั่งเก้าอี้ หย่อนขาก็ได้ นั่งขัดสมาธิก็ได้ นั่งขวาทับซ้ายก็ได้ นั่งเหยียดขาก็ได้นะ นี่หมายถึงท่า คือเอาท่าที่สบายที่สุดนั่นเอง มันบ่ได้เกี่ยวกับท่า มันเกี่ยวกับการประคองลมหายใจกับคำบริกรรม เฮ็ดจั่งใดสิสงบ อย่าคิดเรื่องอื่นๆ อันที่เข้ามาเกิดความรู้สึก ในตาที่เห็น หูที่ได้ยิน จมูกได้กลิ่น ลิ้นได้รส กายสัมผัส เมื่อเริ่มนั่งมาปั๊บนี่ จิตมันตั้งมั่นแล้วล่ะ ในความสงบนั่นล่ะ แต่ว่ามันเป็นแค่ชั่วขณะ เสี้ยววินะ คำว่าเสี้ยววิ มันเร็วเกินจนเฮาบ่ฮู้เมื่อ ว่าเฮาตั้งใจแหละ คือมันตั้งใจแล้วเด้ แต่ว่ามันบ่สงบ เพราะว่า สุว่าได้ยินเสียง เสียงรถแล่น เสียงเขาเปิดเพลง เสียงดนตรีต่างๆ จั่งซี้ เฮาไปคิดมันเข้ามา ว่า โอ้ย อยากไล่เด้ จั่งซี้ นี่เอิ้นว่าออกจากความสงบแล้ว เนี่ย ทีนี้เสียงก๊อกๆ แก๊กๆ เสียงจิ้งจกขี้เกียมฮ้องจ๊อกแจ๊กๆ นั่นแหละ ดึงเข้ามาเบิด เสียงลม เสียงสารพัดเสียง มันเลยบ่สงบ เพราะเฮาไปใส่ใจตัวนั้น เฮาออกจากสมาธิแล้วนี่ จักว่าล่ะ ออกจากความตั้งมั่นแล้ว ออกจากความตั้งใจว่าสิจับลมหายใจแล้ว อันนี้ต่างหากล่ะที่มันเฮ็ดให้คนว่าบ่สงบ บ่สงบ ได้กลิ่นบัดนี้ กลิ่นเหม็นมั่ง กลิ่นหอมมั่ง กลิ่นอาหาร กลิ่นหลายๆ กลิ่นนั่นแหละ จั่งว่า ที่จริงอะนะ ให้ทุกคนประคองจิตนี่คือความคิด อยู่ในคำบริกรรมล่ะ หายใจเข้าพุท หายใจออกโธ เอาตัวนี้เป็นตัวสำคัญ บ่ได้ไปเอาท่าเป็นสำคัญ นั่นสำหรับบุคคลผู้อยู่ผู้เดียว ถ้าอยู่นำหมู่ก็ต้องนั่งตามระเบียบละเว้ย บอกให้ละเอียดปานนั้นแหละ ถ้าอยู่นำหมู่ในสถานที่ปฏิบัติธรรม เอานั่งตามระเบียบที่เขาเจ้ามีระเบียบ เขาเจ้าให้ระเบียบแบบใดก็เอาตามนั้น บางหม่องเพิ่นก็ระเบียบสบาย บางหม่องเพิ่นก็เอาเฉพาะระเบียบว่าต้องขวาทับซ้ายนะ ก็คือเอาตามระเบียบ นี่คือนั่งนำหมู่ในตามสถานที่ปฏิบัติ ก็เฮ็ดไปตามนั้น เฮ็ดจั่งใดสิสงบนะ คำว่าสงบนี่ต้องปราศจากการคิดดี ให้เข้าใจซะว่า คำว่าสูงสุดของสมาธิทั้งหลายคืออัปปนาสมาธิ เป็นผู้มีสติรู้อยู่ในความว่าง อันเป็นอารมณ์เดียวนั่นแหละ คือความว่างหาประมาณไม่ได้ สิ่งหนึ่งจุดสูงสุด สุดยอดของมันคือ มันสิเผลอไปเองนะ มันสิเผลอไปเอง และมันบ่รู้สึกโตทางกาย บ่รู้สึกเลย ลมหายใจก็บ่มี อิหยังก็บ่มี ออกมาแล้วมันจั่งเว้าได้ ออกมาแล้วมันจั่งมาหาเหตุผลต่างหากดอก แต่ว่าก่อนที่จะถึงจุดสุดท้ายคืออัปปนาสมาธินี่ ขณิกสมาธินี่ ขณะนั้นน่ะ เฮาจริงๆ แล้วเฮามีความสงบอยู่แล้ว แต่ว่า ที่มันบ่สงบ เพราะว่าเฮาคิดตามหู จมูก ลิ้น ต่างๆ ที่เฮาได้ยิน ได้เสียง ได้สัมผัส ในหมายถึงผู้หลับตา เลยบ่ว่าตา หู จมูก ลิ้น กาย สำหรับผู้หลับตา หู จมูก ลิ้น กาย มันยังมีนะ รสชาติในปากของ บางทีมันก็มีอาหารอันใดอันหนึ่ง หรือในน้ำลายเจ้าของเองนี่แหละ มี นั่นแหละ ที่มันบ่สงบ เพราะว่าเฮาไปคิดปรุงแต่งเรื่องนี้แหละ เรื่องได้ยิน เรื่องได้กลิ่น แต่ที่นี่ ถ้าเฮาบ่ได้สนใจสิ่งเหล่านี้ในการประคอง เอิ้นว่าประคองอารมณ์ ในขณิกสมาธิ ประคองอารมณ์หรือประคองความรู้สึก ให้อยู่ในลมหายใจได้ กับคำบริกรรมตีคู่กันแนบกันไปเรื่อยๆ เข้าสู่อุปจารสมาธิ อุป หรือมันสิมีสิ่งที่อุบัติขึ้น ทำให้เราวิตก ทำให้เราวิจาร หรือทำให้เราคิดออกจากสมาธิอันตั้งมั่นนั่นเอง คิดออก แล้วเอิ้นอุปะ คืออุบัติขึ้น จาระ หมายถึงวิจาร ส่งกระแสจิตเนี่ย ส่งความคิดออกมา มาวิตกกังวลกับเรื่องนั้นเรื่องนี้นะ ทีนี้ คนที่มีอาการเมื่อนั่งไปได้ ประคองจิตมาได้ถึงขั้นระดับว่ามีอาการปีติเกิดขึ้น พระคุตกาปีติ ขนลุก ขนพอง ขนคิงลุก ขนคิงลุก ขนหัวลุก วืบวาบ มันก็มีลุกแฮงมั่ง ลุกอ่อนมั่ง ก็แล้วแต่ เขาว่าขนคิงลุก ขนหัวลุกนะ มันก็คิดปั๊บออกมา นั่นออกจากความสงบแล้ว ออกจากความตั้งมั่นแล้วเด้อ เนี่ย คุตกาปีตินะ ผรณาปีติเป็นจั่งใด ผรณาปีติ มีความอิ่มเอิบ ตื้นตัน กายโยก โยกหน้า โยกหลัง โยกซ้าย โยกขวา กายหมุน หมุนน่ะเป็นแค่ความรู้สึก ไอ้ตัวโยกน่ะโยก โยกอยู่ ทางในมันสิเป็นโยกแฮงๆ หมายถึงความรู้สึกทางในเฮา เฮ็ดให้เฮาตกใจพุ้นล่ะ เฮ็ดให้เฮาอยากมืนตาขึ้น นั่นเอิ้นว่าส่งความคิดออกมาคิดพิจารณาตัวนี้ มันเลยออกจากความตั้งมั่นเด้นั่นน่ะ ออกจากความสงบแล้วเด้นั่น ต่อมาพวกโอกันติกาปีติ เห็นแสงสว่าง หรือเห็นภาพนิมิตต่างๆ ที่เฮาเห็นนั่นแหละ ที่เป็นเห็นผี เห็นเปรต เห็นเทวดา เห็นพระสงฆ์องค์เจ้า เห็นพระอรหันต์องค์นั้นองค์นี้ เห็นสารพัดเห็น แม้กระทั่งเห็นพระพุทธเจ้า หรือเห็นพร้อมได้ยินพร้อมกับการแสดงธรรมนั่นเองก็มี กับการเสียงเว้านั่นนี่แหละ เห็นภาพพร้อมได้ยินพร้อมก็มี นี่เป็นหยังคือเว้าแบบนี้ บางคนก็แค่ได้ยินเสียงแต่ว่าบ่เห็น คำว่าได้ยินเสียง สิ่งที่มันมาอุบัติขึ้นทางเสียง นิมิตทางเสียง สิ่งที่กระทบทางเสียง ทางหู บางทีก็ยินเสียงคนเว้ากัน พุ่มพิมพิม จับใจความบ่ได้ เว้าผู้เดียวมั่ง เว้าสองคนมั่ง เว้าหลายๆ คนมั่ง บางทีก็เห็นคล้ายๆ กับคนโบราณย้ายบ้าน เสียงงัว เสียงควาย ใส่หมากกะโหลง ปุ้งลาง ปุ้งลางไปก็มีมั่ง เว้าให้เบิดนั่นแหละ มันเป็นแนวใดแท้ บางทีก็ยินเสียงเขาสู้กันมั่ง ขี่ม้าลึบๆ กลับๆ เสียงฮ้าง เสียงช้างฮ้อง เสียงการฟันดาบ เปียงปางเบงเบิง มีเบิดนั่นแหละ บางทีก็ได้ยินเสียงเขาไล่ควาย คือคนไถนา เฮ้ย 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 ก็มี แบบนี้ก็มี มีเบิด เสียงหมาหอน เสียงสัตว์ร้องต่างๆ นานา สารพัดเสียง บัดนี้เฮาก็ตกใจ ย้าน เลยออกมาคิด เลยมันจิตเลยบ่ตั้งมั่นเด้อ นี่แหละเหตุของความบ่สงบ ก็เพราะว่าเฮาออกมาคิดจากสิ่งที่ได้เห็น นี่คือภายในแล้วเด้อ หมายถึงเห็นภายใน เห็นตาใน ได้ยินหยัง เสียงอันเป็นทิพย์นั่นแหละ ได้กลิ่นเนี่ย เหม็น บัดนี้เหม็นคือกลิ่นผีซากตายเน่า หอม หอมกลิ่นดิน หอมดอกไม้ดิน หอมดอกไม้สวรรค์ ก็ว่าไป ถ้าเฮาออกมาคิดหาเหตุผลของมันว่า โอ้ อันนี้กลิ่นดอกไม้ อันนั้นกลิ่นอันนี้ กลิ่นอันนั้น กลิ่นนี่ นั่นคือออกจากความสงบแล้ว สิ่งทั้งหลายที่อุบัติขึ้นมาให้เฮาตกใจ ให้เฮาพิจารณาล่ะ อันนั้นแหละคือเครื่องขวาง หรือว่าเครื่องรั้ง แล้วภาษาบาลีเพิ่นว่านิวรณ์นั่นเอง ความกังวล ความกังวลกับภาพนิมิตที่เห็น ความกังวลกับเสียงที่ได้ยิน ได้กลิ่น ได้ลิ้มรสนะ ความกังวลกับอาการปีติที่เกิดขึ้นทางร่างกาย มีโยก มีสั่น มีขนคิงลุก หรือมีการกระตุก เนื้อกระตุก กระตุกเบิดทุกหม่อง แต่ว่าบ่แม่นกระตุกพร้อมกันเบิดกาย เป็นจุดๆ ตึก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  ขึ้นแขนก็มี หลังก็มี ทั้งหน้าทั้งขาก็มี แม้กระทั่งหนังหัวกระตุกก็มี หรือความกังวลเกี่ยวกับอาการที่รู้สึกว่าหนักอึ้ง เนี่ย หนัก แน่น แน่น คือใจ หายใจบ่ได้ หายใจบ่เข้า คือใจขาด อึดอัด จั่งซี้ มีเบิด ความกังวลเกี่ยวกับร่างกายที่ว่ามันมีความรู้สึกโน้มลง มันสิค่อมลงไปหมุนจูพื้น จั่งซี้ก็มี นี่เอิ้นว่ามันออกแล้ว ถ้าเฮาออก ความคิดของเฮาบ่ได้ตั้งมั่นอยู่ในคำกำกับ คำบริกรรมหั้นนะ กับลมหายใจนั่นน่ะ ผู้รู้ว่าลมหายใจเข้ายาวก็รู้ นั่นแหละคำบริกรรม คือคำกำกับ บ่ให้มันคิดออกไป ลมหายใจออกสั้นออกยาวก็ว่าไป แต่เฮาเอาพุทโธเป็นตัวแทนความคิด จับพุทโธไว้ แล้วก็พอจับพุทโธไว้ ลมหายใจไว้ บัดนี้ให้เฮ็ดจั่งใดมันจั่งสิสงบเข้าไปสู่จุดสูงสุดของอัปปนาสมาธิได้ คำว่าแค่รู้ รู้สึกสัมผัสทางกาย มันสิโยก มันสิสั่น มันสิโตใหญ่ขึ้น พองขึ้น ลอยขึ้นก็ตาม คำว่าพระอุพเพงคาปีติ หมายถึงว่ากายลอยขึ้น ลอยขึ้น แต่ว่ามันลอยในความรู้สึกซะมากกว่า ลอยจริงนานอยู่ดอก ลอยจริงมันต้องชำนาญในฌานสี่พุ้นล่ะ จั่งสิลอยอีหลี แต่ว่าความรู้สึกตัวนี้มันสิเฮ็ดให้เฮาตกใจไว้ก่อน เฮ็ดให้เฮาออกจากสมาธิ หรือสิพูดอีกอย่างหนึ่งว่าเครื่องทดสอบกำลังใจ เครื่องทดสอบความตั้งมั่นของใจ เครื่องทดสอบอารมณ์ ว่าเฮาสิหวั่นไหว อ่อนไหว คิดนำไปกับสิ่งเหล่านี้บ่ ถ้าเฮาบ่เคยเห็นก็เป็นธรรมดา ถ้ามันกระทบแล้ว เห็นแล้ว เป็นแล้ว ก็อย่าไปติดมัน อย่าไปชินมัน เพราะสิ่งเหล่านี้เกิดขึ้นไปต่างๆ นานา สารพัดบ่อยู่โต เอิ้นว่าอนิจจัง เอิ้นว่าอนัตตา ถ้าเฮาไปยึดในสิ่งที่เกิด ในสิ่งที่ดับ ในนิมิตต่างๆ ที่เกิดขึ้น อันเกิดจากการปฏิบัติ เรียกว่าปฏิภาคนิมิตนี่ ถ้ายึดเดเป็นจั่งใด ก็บ่ถึงความสงบจักเทื่อ แล้วก็บ่เห็นอันเก่าพร้อม เพราะว่ามันคาคิด ยึดหยัง อย่างเช่นว่า คนเคยเห็นแสงสว่างก็อยากเห็นอีก คนเคยเห็นพระพุทธเจ้า พระสงฆ์ก็อยากเห็นอีก นี่มันเลยบ่ได้ เลยบ่ไป แท้ที่จริงแล้วอันนั้นเป็นแค่เครื่องเกิดดับ บาดนี้มันสิซ้อน สมมุติว่าเคยเห็นแล้ว มันสิซ้อนอุปาทานอีกอันหนึ่งไว้ หรือเอิ้นว่าจิตสิอุปาทานนั่นแหละ มันคาคิดอยากให้เป็นอีกอันหนึ่ง ในขณะที่เฮาปฏิบัตินี่ มันเลยบ่เป็น หลายๆ อย่างจั่งว่าอยากอธิบาย เพราะเขาถามซุมื้อโพด อันจั่งซี้ มันเลยบ่ตั้งมั่น บ่ตั้งมั่นแบบนั้น ให้ทุกคนนั่นให้รู้ รู้เฉยๆ รู้ทางกายว่าขนลุกขนพอง รู้เฉยๆ ว่าโยก รู้เฉยๆ ว่าสั่น รู้โดยบ่ต้องคิดออกแหม แต่ว่าอยู่ในลมหายใจแหม เนี่ย หายใจเข้าพุท หายใจออกโธ เอาอยู่แค่นี้ ขนาดความคิดเฮาถูกกำกับด้วยคำว่าพุทโธแล้วนี่ มันยังคิดออกมา เห็นบ่ล่ะ ถ้าคิดออกมาแล้วลมก็หายไปพร้อมโลดแล้ว แน่ บ่ตั้งมั่นแล้ว ความรู้สึกต่างๆ ทั้งอันเกิดทางร่างกาย เห็นทางตาใน ได้กลิ่นทางกลิ่นใน กลิ่นว่าเป็นทิพย์ก็สิว่าลึกลับซับซ้อนอีกละ นั่นแหละจั่งว่าให้เข้าใจคำว่าสมาธิด้วยว่าเป็นการประคองนะ สมาธิแปลว่าจิตตั้งมั่นในความสงบ อันเป็นอารมณ์อุเบกขาหรือเป็นกลาง แล้วก็เป็นอารมณ์เดียวพร้อม เรียกว่าอารมณ์เดียวตั้งมั่นอยู่จั่งซั้น อยู่ในอันเดียวนั่นแหละนะ อยู่ในอัปปนาสมาธินั่นแหละ ถ้าสิพูดถึงตัวนั้น มันเข้าบ่ถึง เพราะว่ามันมาคาคิด เครื่องขวาง เครื่องทดสอบ เครื่องทดลอง ตัวนั้น เลย ถ้าฮู้ ถ้าเห็น ถ้ารู้จักมันแล้ว ก็ให้วางลง อ๋อ อันนี้มันคืออันนี้ อันนี้มันคืออันนี้ ที่ได้ยินได้ฟังไปนี่ เพิ่นอธิบายไว้แล้วว่าเป็นอันนั้น เป็นอันนั้น เป็นอันนั้นเนาะ คือวางลง วางลง วางลง มันรู้สึกปุ๊บ มันตื่น มันตื่นคือมันแวบไปแน่จักหน่อยหนึ่ง ก็กลับขึ้นมาอยู่ในลมหายใจกับคำบริกรรม ถ้าเฮากลับคืนดึงมาได้ ดูเข้า ดูเข้า ก็เริ่มความเคยชิน ต่อมาตัวที่ขวางความสงบอันสูงสุดที่สุดเลยก็คือการย้านตาย ย้านหม่องใด ย้านหายใจบ่ออก ย้านใจขาด นี่ ตัวนี้สุดยอด ตัวนี้สุดยอดมากๆ มันสิสวอสวอเข้าในหูดังนี่แหละ คำบริกรรมก็หายไป ยังแต่ลมหายใจค่อยสั้นเข้าสั้นเข้า ในระหว่างที่ว่ามันมีความรู้สึกว่าหายใจสั้นเข้าสั้นเข้า เหี่ยนเข้าเหี่ยนเข้านี่ หายใจฝืดหายใจตันเด้บัดนี้ ความรู้สึกมันเป็นซื่อๆ เด้ ที่จริงของจริงมันบ่เป็นดอก แต่ว่าความรู้สึกกับความคิดเฮาไปปรุงแต่งให้มันเป็นยิ่งกว่าเก่าอีก มันเลยออกมา มันเลย โอ้ย ย่านใจขาด เรียกว่า เป็นอีหยังคือหายใจฝืดใจตัน เป็นอีหยังคือเป็นแบบนั้น เป็นอีหยังคือเป็นแบบนี้ ที่จริงแล้วเป็นแค่เครื่องทดสอบเฮาซื่อๆ เด้ ลองคิดรวบไว้โลดว่า มึงเป็นหยังก็ซ่าง กูสิบ่สนใจมึง ตายก็มันตายโลดนะ อย่างน้อยๆ ตายในภาวนามันก็ต้องไปสวรรค์เป็นเบื้องต้นแล้ววะนะ คิดแบบนี้ก่อนที่นั่นเบิดทั้งเบิดนั่นนะ ถ้าหันสิหนึ่งตัวอย่างนั่นคือพระพุทธเจ้าเพิ่นตัดตายตอนที่เพิ่นเข้าไปนั่งสมาธินั่นแหละ เลือดและเนื้อในกายจะเหือดแห้ง ถ้าบ่ตรัสรู้เพียงใดก็ซ่าง แม้นตายเป็นผุยผงก็ตามนี่ สิบ่ลุกขึ้นจากที่นี่ นั่นคือเพิ่นตัดแล้ว เพิ่นเป็นแบบนั้นแล้ว อันนี้คือกัน คือเอิ้นว่าโสตาย จักว่า ที่จริงมันบ่ได้อันตรายปานนั้นดอก สายนั่งอยู่เฮือน นั่งอยู่เฮือน นั่งอยู่วัด บ่คือผู้เขาเจ้าไปอยู่นำภูเขาป่าไม้ อยู่ในถ้ำในผา จักงูอีหลี จักงูลมงูอีหลีก็มี จักผีจริงผีปลอมมีเบิดนั่นแหละ มันเป็นตาย้านกว่านั้นอีก จักขี้เข็บ จักแมงงอด เนาะ ตาสิน แต่นั่งอยู่ในวัดแท้ๆ ยังตื่นโพโวเพเวอยู่ สาสำมูนั่นหนึ่งก็เลย แม่นบ่ล่ะ แมงหม่นตีน จึ๊ด ลื่นเลือดล่ะ แมงหน่อยๆ แมงกินนูนนั่นสินะ หรือแมงอีหยังล่ะ อ่อนๆ มันยุดขึ้นโลดเด้ นั่นมันเป็นสันอีหลี จั่งซั้น นั่นแหละจั่งว่า คือว่าให้ทุกคนเข้าใจ แล้วก็คลายความสงสัยในอาการต่างๆ ว่ามันชื่อว่าจั่งซั้นล่ะ ขุททกาปีติ มรณาปีติ โอกาติกาปีติ อุพเพงคาปีติล่ะ อีกอันหนึ่งอีหยังล่ะ ปีติห้า ชื่อบาลีมันจื่อบ่ได้วะ แต่ว่าโดยจริงๆ แล้วมันมีเป็น 20 อย่างพุ้น 30 อย่างพุ้น เอา แล้วแต่มันสิเกิดไป เหาะเหินเดินอากาศ ปีนหน้า ปีนหลัง วูบวาบตกลงไปในดินในที่มืด มันมีเบิด บ่แม่นธรรมดา แล้วผู้ใดเป็นแล้วสิรู้จักดอก จักมันสิใส่ชื่อว่าจั่งใด บาลีแนวนั้นมันหลายโพด เพิ่นให้เบื้องต้นไว้ห้าอย่าง เบื้องต้นเฮาก็ไปแตกแขนงเอาเองนั่นล่ะเว้ย คิดเอาเองนั่นล่ะเว้ย ประสบการณ์จริงก็สิเป็นของจริงของเฮา นั่นแหละ บัดนี้ทุกคนถ้าบ่มีเวลาในการรักษา บ่แม่นว่าบ่มีเวลาดอก คือบ่อาจสามารถที่สิรักษาศีลได้ แต่ทุกคนสมาทานเอาตอนจิตสุดท้ายก่อนที่จะหลับ คือก่อนเฮาสินอนนี่แหละ เฮาก็ไหว้พระแหน่ อรหังสัมมาแหน่ แล้วก็ตั้งจิตเจตนาในการสมาทานศีลห้า แล้วก็กำหนดเวลาเลิกไว้พร้อมว่าตั้งแต่บัดนี้เป็นต้นไปนี่ จนกว่าข้าพเจ้าจะตื่นนอน ตื่นนอนแล้วเลิกกันเนี่ย หรือว่าเอาตี 5 หรือเอา 6 โมงเช้าก็แล้วแต่กำหนดเอา แล้วก็ภาวนาพุทโธไป จ้ะ พิจารณาแหน่จักหน่อยนั่นล่ะ พิจารณาไป พิจารณาไป ตายยามใดนี่ กูสิไปนิพพานยามนั้นล่ะ ขึ้นชื่อว่าความเกิด เกิดเป็นหยังก็ทุกข์ทั้งเบิดนั่นแหละ คนรวยก็ทุกข์ คนจนก็ทุกข์ เจ็บไข้ได้ป่วยเสมอกัน ตายเสมอกันเนาะ โลกนี้เป็นที่น่าเบื่อหน่าย โลกนี้เป็นที่บ่ต้องการของเฮาอีก ตายยามใดเข้าไปนิพพานยามนั้น ถ้ามันตัดใจลงจั่งซี้ แล้วก็ภาวนาไป ถ้าตกระหว่างนั้นนะ ตกระหว่างความว่างในขณะที่หลับไป มันตายอีหลี มันไปเลยเด้ล่ะนะ ตกกระไดพลอยโจร หลวงปู่ดู เอ้ย บ่แม่น หลวงปู่ดูลย์เพิ่นเว้า ตกระหว่าง เฮาเว้าว่าตกระหว่าง ตกระหว่างมันเป็นความว่าง หม่องหั้นได้พอดีเลยนี่ ก็มันตาย มันไปจริงๆ เด้อันนั้นน่ะ ว่างไปเลยเด้อันนั้น จะเอิ้นว่านิพพานก็ได้ นิพพานเป็นตาสูงโพด ลึกลับเนาะ คือเขาเว้าเรื่องนิโรธสมาบัติน่ะ อุ้ย ภาษาจั่งซั้น ดับสัญญา แค่บ่ปรุงบ่แต่งอิหยังมันไป เวทนาบ่เกิด มันก็เป็นสัญญาเวทยิตนิโรธตั๊ว ผู้เพิ่นได้แล้วเพิ่นเข้าฌานธรรมดานี่ก็เอิ้นนิโรธสมาบัติ บางทีเพิ่นก็ทำระงับความเจ็บไข้ได้ป่วย ระงับความปวดกับร่างกายเพิ่นหม่องหั้นหม่องนี้ซื่อๆ เด้ เอิ้นว่าเข้าสมาบัติ อาการปีติอันเกิดจากฌานนั่นแหละ สมาบัติก็ดี มันสิแม่นอิหยัง นั่นแหละ มันสิคุมกันเองดอก ถ้ามันเข้าไปแล้วนั่นน่ะ ผู้เพิ่นเข้าอัปปนาสมาธิหรืออัปปนาฌานนั่นแหละ มันเลยเอิ้นสมาบัติ ตอนที่เพิ่นเข้าไปเพิ่นดับสัญญาเวทนาเรียบร้อยแล้ว มันบ่ฮู้เมื่อดอก ออกมาแล้วเพิ่นก็เซาปวดหัว เซาไข้ เซาป่วยนั่นแหละ นั่นแหละ ถ้าเฮาดับความคิดได้ซะไป บาดนี้ เห็นบ่ต้องคิด แม่นนึกถึงอดีตก็บ่ต้องคิด จั่งซี้นะ โอ้ย อันนั้นถึงอรหันต์แล้ว ภาษานั้นเนาะ ภาษานั้น มันบ่ได้ยากดอก เอิ้นว่าดับสัญญา เมื่อดับ บ่คิดปรุงแต่งต่อในตา ในหู ในจมูก ในลิ้น ในกายที่มันกระทบ กระทบเห็นรูป เสียง กลิ่น รส สัมผัสต่างๆ เนี่ย บ่คิดเลย มันก็บ่มีอารมณ์ มันก็บ่มีอารมณ์ มันบ่มีความรู้สึก บ่มีความรู้สึกก็เอิ้นว่าดับสัญญาเวทนา ก็เป็นสัญญาเวทิจิตานิโรธนั่นตั่ว เท่านั้น สิไปยากหยัง แล้วมันต้องได้นาจักช่วงขณะหนึ่ง ในขณะที่เฮานอนอยู่นี่ เข้าใจว่าล่ะ เฮานอน หนึ่ง เฮาสมาทานศีลไว้แล้ว เฮาพิจารณาธรรม เห็นความทุกขังอนิจจังอนัตตาไว้แล้ว เห็นโลกนี้เป็นที่น่าเบื่อหน่ายแล้ว บ่เป็นที่ปรารถนาแล้วเนี่ย บัดนี้เฮาก็ภาวนาไปติ ภาวนาไป ภาวนา ไม่ไปตกระหว่างความว่าง อัปปนาสมาธิฌาน หรือตกในระหว่างของอุเบกขานี่ อุเบกขาเป็นความบริสุทธิ์แล้วเนี่ย เสือกตายซะจั่งซี้ ไปเลยเด้นั่นน่ะ ง่ายๆ เนาะ เนาะ ยายศิลป์ เอา บ่เอาติแบบนั้น ถ้าตายแบบนั้นบ่เอาติ หรือคือย้านเขาว่าตายโหงคลำบ่ ว่าซั่นก็ไปป่วยจัก 15 ปี ขายไฮ่ขายนาเบิด แล้วจั่งตาย จั่งสิถูกต้องตามประเพณีบ่เนาะ ถ้าว่าจั่งซั่นละคลำ โอ้ย เป็นบาป คนแนวนั้นแนวนี้ คนมันเว้ากันไปเนาะ จั่งซั่นผู้ใดก็ซ่างเถอะ ย้านคลำหลาย ป่วยหั่นจัก 25 ปีพุ้นก็ได้ จั่งตาย เจ็บปวดฮ้อง โอ้ย โอ้ย อยู่หั่นซะก่อนก็ได้ คนบ่มีภาวนาก็เป็นจั่งซั่นแหละเนาะ แล้วบ่ฮู้จักภาวะอิหยังสิเกิดขึ้น แล้วบ่จักอริยสัจ แล้วบ่จักความจริง บ่จักอนิจจังทุกขังอนัตตา ยังคิดว่ามันเป็นของยากเด้ อนัตตาเห็นง่ายๆ หนึ่ง คือถือไข่ไปมันตกแตกนั่นล่ะ มันอนัตตา ถ้ายอมรับในมัน บ่โอดโอย บ่ฟูมฟายอิหยัง มันก็แล้วไปตั่ว คือคนตายนั่นแหละ ผู้นั้นตาย เอ้า มันก็เป็นธรรมดา มันก็อนัตตาเหมือนกัน ถ้าอนัตตาแล้ว ถ้ามันยอมรับแล้ว สุญญตาก็เกิดขึ้นในของเองนั่นแหละ ขาดจากความเป็นตัวตน เอิ้นสุญญตา หายไป ดับไป สิ้นไป สุญญะขาดไป หายไป สิ้นไป ตามาจากอัตตา บวก สองศัพท์มาบวกกันใส่ แล้วก็ขาดสูญสิ้นหรือขาดสิ้น ดับไป ดับสิ้นไปจากความอัตตาตัวตนนั่นเอง นั่น ไปซั่นตั่ว ถ้ามันขาดไปสิ้นไปหยังแล้วครับ คำว่าสุญญตวิโมกข์ ก็จิตอยู่ในความว่าง โดยบ่ต้องไปอาศัยสิ่งใดเป็นเครื่องเกาะ บ่มีแนวคิดถึงอีก เนาะ ง่ายๆ บ่มีแนวคิดถึงอีก ถ้าเจ้าคิดถึงตาจุ้ย เจ้าก็ไปเกิดนำตาจุ้ยเป็นขี้กระตือก หรือสิเป็นแบคทีเรียในปากเขานั่นน่ะ เนาะ ในร่างกายคนมีสัตว์บักหลายเด้อ นี่แหละเรียกว่าชีวะ ชีวะแห่งสรีระของกายนี่ เป็นโลกอีกโลกหนึ่งของเขาเด้ สิบอกให้ เหม็นเน่าเหม็นหยังสั่นอยู่ในไส้ในพุงเจ้าเนาะ คนบ่ฮู้จัก แล้วคนทั้งหลายกินสัตว์เข้าไปนี่ กินเท่าใดพวกเจ้าเนาะ สัตว์ทั้งหลายที่กินเข้าไป เคยอุทิศบุญให้สัตว์ที่เจ้าของกินบ่บุ นั่นแหละ จั่งว่าพวกเฮาพากันอุทิศให้เขาแหน่ เพราะมันกินแต่เขาหลาย อาศัยเนื้อหนังผู้อื่นเบิดแหละที่นี่เนาะ หรือว่ากินคักโพดแล้ว ยายศิลป์ก็เลย ขั่วขี้โป่ม ขั่วแมงจีนูน แม่นบ่ล่ะ ยายบัวใส เจ้าเคยขั่วแมงจีนูนบ่ นับได้อยู่บ่ล่ะ มันจะไปทางล้านเด้เนาะ หลายกว่าล้าน เอาให้ดีเด้อ เจ้าบ่เกิดเป็นมันเด้ เจ้าไคอยู่ดอก สัตว์ที่ถูกฆ่ากินเป็นอาหาร บาปน้ำเปื้อนดุจดังว่าสะเก็ดไฟฟงใส่เฮาหนึ่งดอก เรียกว่าฆ่าเพื่อกินเพื่อเป็นอาหารเด้ เลี้ยงชีพ ยังอัตภาพให้เป็นไปซื่อๆ อันนี้ บ่แม่นเอาไปเพื่อค้าขาย บ่แม่นฆ่าแล้วก็ขาย ค้าชีวิตผู้อื่นเพื่อมาบำรุงแห่งตัณหาตัวเอง นี่เป็นบาปไปอีกส่วนหนึ่งเด้ อันตัวกินนี่มันนิดหน่อย ถ้าแม่นพูดถึงผลบาปก็แค่ว่าสะเก็ดไฟฟงใส่นะ หรือเสี้ยนตำมือ เวลาอันเฮาสูน เวลาเฮาสิฆ่าปลากิน ทุบๆ ปลาปั๊วะ คือปลาช่อนคอนี่เนาะ มันดิ้นพรุดพราดตกเปะลงตาราง สูนไปพร้อมแล้วตีเอาอยู่ว่าซั่น อยู่ทางล่างนั่นแหละ มันเลยเจ็บปวดไปตามนั้น แต่ว่าฆ่ากิน โอ้ย ละเอียดละออนั่นจั่งซี้ บัดนี้เฮามาทำบุญ เฮาก็อุทิศให้อยู่แหม มันก็หายกันไปตั๊วเนาะ หายกันไป หายอีหลีนี่แหละ เขาก็ได้ส่วนบุญในส่วนหนึ่ง ในส่วนของเขาก็ ถ้าเขาคิดได้ก็เกิดกลายเป็นว่าทานเนื้อหนังไปเนาะ ทานเนื้อหนังไป แล้วอีกอย่างหนึ่งก็เป็นเรื่องกรรม ซึ่งมันมีส่วนต่อกันนำ อันนั้นก็เป็นอีกส่วนหนึ่ง แต่ว่าพวกค้าขายนี่นะ มันคนละอย่างกันอยู่ดอก หนักอยู่ อันพวกนั้น หนักไปเรื่อย ฆ่าเจ้าเอาของสนองตัณหาตน หนีบ่พ้นความทุกข์ลำบาก โดยสุดท้ายคือเก่า แม่นบ่ล่ะ เป็นซั่น ฆ่าเจ้าเอาของสนองตัณหาตน พวกนั้นเอาชีวิตผู้อื่นมาสนองความสุขเจ้าของเอง โดยบ่ได้ฮู้ว่าชีวิตของเขาก็มีค่าคือกันนะ เป็นซั่น เอ้ย เอาละ พอละ กำลังสิตั้งใจฟัง